กราบสบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอริน ฮะพี่น้อง มื้อนี้ฝนตกรินสองมื้อซ้อนเลยเนาะ สองมื้อสองคืนเลย คืนนี้หากบ่แฮงปานใด มาสิลงไปยามต้อนเนาะ ยามต้อนยามลี่พี่น้องเอ้ย ไปลุ้นนำกันว่าสิได้ส่ำใดเนาะ สิได้สิหมานหรือบ่ มันสิลงหรือบ่เนาะ ข้าวนาหว่านตัวนี้ก็งามอีหลี ข้าวนาหว่านนี่ก็งามอีหลีนี่พี่น้อง บ่แม่นต้อนแม่นลี่เฮาดอกพี่น้อง เฮาสิไปยามเบิ่งว่ามันปลามันสิลงแล้วบ่เนาะ โอ้ นี่แหละ อยู่คันฮั้วพุ้นแหละพี่น้อง คันฮั้วพุ้น หากฝนบ่แฮงทางนี้ น้ำบ่อยากไหลปานใด เดี๋ยวสิไปเบิ่งเนาะ ปลาคือบ่อยากเห็นล่องเนาะ เป็นจั่งใด ปกติเฮาย่างลงมาแถวน้ำไหลนี่มันสิลุยลีลุยลีดอก ปลาดุกก็ได้พี่น้อง เฮาก็สิได้กินปลาข่อน ฝนประเทินมาอีกเลย เลยบ่ได้ซ้ำปลาข่อนก็ได้ เขาเพิ่นก็ติดพาย ติดเพี้ย ติดพาคือกัน ถืกพาคือกันพี่น้อง ข้าวเจ้าบ่อันนี้ ใส่ข้าวเจ้าเบิดแถวเลย ตอนเฮ็ดเฮาบ่ได้เฮ็ดดอกโต่ง หรือต้อนนี่ก็ได้พี่น้อง แต่เฮาสิมายามเบิ่ง เฮาสะออนเนาะ ปีแล้วนี่เฮาสะออนเด้พี่น้อง มันลงนะพี่น้อง เป็นคุ เทื่อละคุ ปีแล้วนี่นะ ปลาลงโต่งนะพี่น้อง ปลาลงโต่งปีแล้วนี่เทื่อละคุ ปีนี้จักสิส่ำใดเนาะ ปลาอิหยังขาวแวบเลย สิมาเบิ่ง น้ำสิไหลอยู่บ่ มันบ่ทันถึงยามปลาล่องบ่จักเนาะ พี่น้องว่าบ่ บ่ทันถึงปลาล่องติเนาะ โอ้ เสียงน้ำล้นโจกๆ ฮะ มีลุ้นอยู่เด้พี่น้อง กระโดดดองแดงดองแดงอยู่เด้ โดดดองแดงดองแดง อ๋อ ใส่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  โต ปลาเข็งน้อยพี่น้อง นี่ลงแล้ว ลงแล้วพุ้น ปลาเข็งปลาค่อน้อยนี่นะ ลงแล้วนี่ พอดีเหยื่อเบ็ดปลาเข็งน้อยกะพอดีพี่น้องเอ้ย เอาออกมาเฮาก็สิได้ขอแม่เฒ่าเมือเฮ็ดเหยื่อเบ็ดเนาะ เฮาก็สิได้เอาเมือเฮ็ดเหยื่อเบ็ด อันนี้ก็ข้าวหว่านเพิ่นได้นี่พี่น้อง บัดลงมาทางลุ่มนี่ก็บ่อยากงามปานใด งามอยู่แต่แถวเทิงน่ะเนาะ พอดีพี่น้องเอ้ย ปลาเข็งกำลังล่องพี่น้อง พอดีเลย ได้เหยื่อเบ็ดเลย เฮาสิขอเพิ่นเมือเฮ็ดเหยื่อเบ็ด เหยื่อปลากดเนาะ เฮาสิเอาปลาเข็งไปเฮ็ดเหยื่อปลากด เดี๋ยวเฮาสิไปยามโต่งนี่อีกพี่น้อง ปลาหยังเนาะ แบลบๆ อยู่ เฮาสิไปเบิ่งโต่งนี่อีกว่าสิ ปกติกะโต่งนี่สิลงหลายกว่าหมู่พี่น้อง ข้างทางนี้ ข้างทางนี้สิลงหลายกว่าหมู่น้ำ ปลานะ มีปลาดุกบ่ ก้มแล้วเด้ เขาเพิ่นนี่ก็ได้ ก้มเลยเขาเพิ่น ฮะ ปลาหยังเด้ โอ้ ปลาซิวก็ลอยลุนลันลุนลันอยู่ ปกติก็ตัวนี้แหละพี่น้อง ใส่เบิ่งทางหน้าก่อน เบิ่งทางหน้ามันก่อน ทางหน้านี่บ่ปานใด แต่ว่าป่าบ่ทันลองเนาะ ป่าบ่ทันถึงเวลามันลอง ปาด ปลาค่อใหญ่ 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 อ้าว ปลาค่อใหญ่ตัวนี้ โอ้ เอ้า ทางนี้บ่คือทางนั้นเนาะ ทางนี้บ่ค่อยลง ทางนั้นลงหลาย ปลาเข็งเนาะ เนาะ อ๋อ ทางนี้ก็หญ้าหลายเนาะ เพิ่นปะให้กระตอดกระเต็ด เดี๋ยวสิไปเบิ่งของลุง มันบ่ทันค่อยลงเนาะพี่น้องเนาะ บ่ทันถึงยามปลาลองเลยพี่น้อง เดือน 10 พุ้นเลยพี่น้องเอ้ย เดือน 10 พุ้นเลยปลาลองเนาะ กันเดือน 10 นี่สิ โธ่เลยพี่น้องเอ้ย กันเดือน 10 นี่สิหลายพี่น้อง ปลานี่ ปลามันสิลองเสียแซวได้กันยามเดือน 10 นี่ เข้าหน้าบ้าน ลองน้ำนี่กะ เกาะเฮาคา เฮาคานี่เนาะ ซาสิมาเบิ่งของอันลุงนี่ บ่แม่นปลานะ ว่าปลาบ่อนตลอด โอ้ ตัวนี้ก็เป็นตาหมานปีนี้พี่น้อง เป็นตาหมาน ปลาเป็นตาลง เห็นแล้วกะปูอยู่ ปลาซิวไหลลอยลุดๆๆ อยู่พี่น้องพวก ปลาซิวลอยอยู่ลุดๆ ลุดๆ อยู่ ปลาเข็งก็มีพี่น้อง ตัวลงก็ลงเนาะ ปลาก็ได้ ตัวลงก็ลงพี่น้อง ปลาเข็งก็ได้ ยังบ่เห็นปลาดุกพี่น้อง ปลาดุกนี่ยังบ่เห็นลอง เข้าเพิ่นก็งามอยู่เด้ หากมันบ่ มันถืกเพี้ยบ่เนาะพี่น้องเนาะ เป็นใบแดง ของเฮาก็แดงตายคือกัน ไปแล้วพี่น้อง เหลืออีกชั่วโมงหนึ่งจังสิลงมาตักเอาเนาะ อีกชั่วโมงหนึ่งจังสิลงมาตักเอา ไปเฮ็ดเหยื่อเบ็ดพี่น้อง